সিলেটের মানুষের আন্তরিকতা, তাদের ইতিহাস, ঐতিহ্য। অবশ্যই আমি সিলেটি, আমি সিলেটি নিজেরে প্রাউড ফিল করি। সিলেটের মানুষ এক কথায় নম্র, ভদ্র এবং অতিথিপরায়ণ। এই সিলেট নিয়ে গর্বে দেশ বিদেশে বুক ভরে ওঠে সিলেটিদের। হজরত শাহজালাল শাহপরানের পুণ্যভূমি, চা বাগান, নদী, হাওর আর পাহাড়ের অপূর্ব মেলবন্ধন, সেই সাথে স্বতন্ত্র সিলেটি ভাষা, সমৃদ্ধ ইতিহাস আর সংস্কৃতি, সব মিলিয়ে সিলেট যেন এক অপার বিস্ময়। অবশ্যই আমি সিলেটি, আমি সিলেটি নিজেরে প্রাউড ফিল করি। কিতা নাই কইবা, আমরা এই বাড়িতে আমরা কালচারের দিক দিয়া কইন, আমরা আতিথেয়তার দিক দিয়া কইন, আমরা সম্পদের দিক দিয়া কইন, আমরা 360 আল্লাহর মাজার দিয়া কইন, কোন জিনিসটা নাই, আপনে যেটা চাইবা ওটা পাইবা। তো কিতার লাগি আমরা সিলেটি ভাষা নিয়া মাততে শরম পাইতাম? আমরা তো যথেষ্ট শুদ্ধ, মানে, আঞ্চলিক ভাষাটারে প্রাউড ফিল করি। প্রত্যেকটা ডিস্ট্রিক্টে যাইন, ঢাকাত যাইন আপনে, ঢাকাইয়া ভাষা নিয়া হিনো পুরান ঢাকার মানুষ মাতবো, হিনো আপনে শুদ্ধ গুত্তকাইয়া পাইতা না। তো আমি যেহেতু সিলেটে আছি, আমি যদি একটা লোকাল একটা কামও করলাম, আমি ও দোকানো যাইরাম, একটা জিনিস কিনলাম, আমি সিলেটি ভাষায় মাতিয়া কিনলাম, আমার দরকার নাই হিনো শুদ্ধ মাতার। সিলেটের মানুষের আন্তরিকতা, তাদের ইতিহাস, ঐতিহ্য। ভাই, আপনি যখন প্রশ্ন করছিলেন, দেখেন আমার শরীরের রোম দাঁড়িয়ে যাচ্ছিল। বিষয়টি হচ্ছে এরকম যে এখান থেকে পাহাড় দেখা যায়, হাওর দেখা যায়, চা বাগান দেখা যায়, সব কিছু মিলেমিশে আমার কাছে মনে হয় যে সিলেটে বসবাস করা যায়। আর এখানে আমি অক্সিজেন নিতে পারি, প্রাণ ভরে শ্বাস নিতে পারি, এটা আমার কাছে ভালো লাগে। এখানকার মানুষ যদিও প্রমিত বাংলায় অনেকেই কথা বলতে পারেন, কিন্তু ওনারা ওনাদের যে আঞ্চলিক ভাষা, এই ভাষায় কথা বলতে পেরে গর্বিত বোধ করে। এটা আমাকেও অনেক কিছু শেখায়, আমাকেও অনেক বেশি, মানে, উন্নত করে দেয় যে ওনারা ওনাদের আঞ্চলিক ভাষাটাকে কতটা হৃদয়ে লালন পালন করে, এটা আমাকে মুগ্ধ করে। First of all, আমি সিলেটি না, তারপরও আমি সিলেটি মাতি, কারণ আমার লেখাপড়া সব কিছু সিলেটো। তো সিলেট যেহেতু থাকি আর সিলেটের কালচারের সাথে মিশে গেছি, তো সিলেটি ভাষা তো মাতবো। তো সিলেটি ভাষা শিখতে আমার অনেকটা সময় লাগছে, বেশি না, 4-5 বছর হইব আমি ক্লিয়ারলি শিখছি। কিন্তু প্রথমে আমার মাততে গেলে খুব কষ্ট হইতো। মানে, আমার ক্লাসমেট তারাও আমারে অনেক সময়, মানে, ঠাট্টা করতো, সিলেটি ভাষা কেনে মাতি না। তো ও আস্তে আস্তে আর কি শিখে হয়ে গেছে। সিলেটি ভাষায় যেভাবে মনের ভাব প্রকাশ করতাম পারি, এভাবে অন্য কোনো ভাষায় যদি বলেন প্রকাশ করতাম, আসলে পারতাম না এলাখান প্রকাশ করতাম। সিলেট লইয়া প্রাউড ফিল করার অনেক কিছু কারণ আছে, কারণ সিলেটের মানুষ এক কথায় নম্র, ভদ্র এবং অতিথিপরায়ণ। আর সিলেটের মধ্যে অনেক ঐতিহ্য আছে, বাংলাদেশের হজরত শাহজালাল শাহপরান এবং বাংলাদেশের লোকগীতির যে কয়েকজন শিল্পী রয়েছেন, হাছন রাজা, তারপর আব্দুল করিম, তারা কিন্তু এই সিলেটেরই সন্তান। আমরা সিলেটির সমাজের মধ্যে আদিবাসী আছে, সিলেটি মণিপুরী আছে। আমরা যে সিলেটি, আমরা যে এত যে রাজনৈতিক একটা হাঙ্গা দাঙ্গা, এত কিছুর মধ্যে কিন্তু আমরা বিএনপির মেয়র আছিল, আওয়ামী লীগ আছিল, তারার মধ্যে কিন্তু আমরা সিলেটে তেমন একটা বিবাদ দেখছি না। আমরা একটা ইউনিটি আছে, আমরা সিলেটের মধ্যে ইউনিটি আছে। এই যে মানুষজন যে এত বন্যাত কাম করের, আমরা কিন্তু কোনো ইনফ্লুয়েন্সে কাম করিয়ার না, অথবা কোনো সংগঠন থেকে কাম করিয়ার না, আমরা আমরার মতো কাম করিয়ার। সিলেটের যা আছে সারা বাংলাদেশ মিলাইয়াও তা নাই, মানে, এটা কম্পেয়ার করাম না, বাট আমাদের সংস্কৃতি অবশ্যই যে কোনো জেলার থেকে বেটার। এই যে বাগান বলেন, আমাদের পাহাড় বলেন, আমাদের পর্যটন স্পটগুলো বলেন, ধর্মীয় দিক দিয়ে বলেন, শাহজালাল শাহপরান থেকে শুরু করে অলিয়া উলিয়া, দেন আপনি রিলিজিয়াস হিন্দুদের কথা বলেন, সব দিক দিয়ে আসলে একটা পরিপূর্ণ সিটি মনে হয় সিলেট, সব দিক দিয়ে একটা পরিপূর্ণ সারা বাংলাদেশের মধ্যে।